హాయ్ అండి, అందరికీ నమస్తే. ఈరోజు ఒక బ్యూటిఫుల్ బ్లౌజ్తో మీ ముందుకు వచ్చేసాను. అన్బాక్సింగ్ చేస్తున్నానండి. చూడండి, మనకి ఆడవాళ్ళకి బాగా ఇష్టమైన కలరు పింక్ కలర్ అనమాట. సో బ్లౌజ్ వచ్చేసి మీకు బ్లౌజ్ డీటెయిల్స్ అండ్ కోడ్, ప్రైజ్, ఇంకా క్లాత్ మెటీరియల్ ఎలా ఉంది ఏంటనేది మీకు అంత పూర్తి వివరాలు, పూర్తి డీటెయిల్స్ మీకు నేను కింద డిస్క్రిప్షన్లో పెడతానండి లింకు. ఆ లింక్ ఓపెన్ చేసి మీరు ఆ వీడియోలోకి వెళ్తే మీకు దాని గురించి వివరాలన్నీ నేను అందులో వీడియో చేసి పెట్టానండి. తప్పకుండా ఓపెన్ చేసి చూడండి. మీకు కావాలనుకుంటే లింక్ ఓపెన్ చేయండి. కోడ్, ప్రైజ్ అవి తెలుసుకోవాలనుకుంటే మీకు లింక్ ఓపెన్ చేస్తే మీకు అన్నీ తెలుస్తాయి, డీటెయిల్స్ కానీ. బ్లౌజ్ అయితే చాలా బాగుందండి, వర్క్ కూడా చాలా బాగుంది. మీకు అంత పూర్తి వివరాలతో నేను డిస్క్రిప్షన్లో పెడతాను లింకు. మీకు స్క్రీన్ మీద 3 డాట్స్ ఉంటాయండి. అది పైన ఉండొచ్చు, కింద ఉండొచ్చు. చూడండి.